파워와 그 토프레 슬라이더를 해체를 하시는데 어려움을 많이 느끼실 거예요. 뭐 이렇게 해서 양쪽을 이렇게 찌른다든지 아니면 돌기를 살짝 밀어서 내린다든지 뭐 하는 그런 방법들이 있는데, 이렇게 하는 경우랑 이렇게 하는 경우는 여기 슬라이더 돌기 있죠, 여기 고정부. 얘는 여기 있네. 여기 요 고정부가 날아갈 수가 있어요. 날아간다고 해서 뭐 사용을 못하는 건 아니지만은 뭐 찝찝하잖아요, 그쵸? 비싼 키보드인데. 근데 요거를 안 날리고 사용을, 그러니까 해체를 하는 방법이 있습니다. 뒤로 뒤집어 주세요. 얘는 해피해킹이라서 일체형인데 뒤로 뒤집어 주시면 여기 지금 여기 요걸 한번 해체를 해볼게요. 양쪽에 지금 다리가 있어요. 이렇게 양쪽에 다리가 있는데 이 다리 위쪽 이 부분을 이렇게, 아이고 날라가 버렸다. 잠시만요. 자, 보시면 돌기도 손상이 지금, 아이고 어디로 봐야 돼? 돌기도 손상이 안 됐죠? 멀쩡하죠? 네, 이렇게 해체를 하시면 되겠습니다. 파워와